ނަފްސު ހޭލައްވާލަދޭށޭ، އަންނަނީ ރަމަޟާން ކަރީމް. ޣަފްލަތާ ވަކި ކޮށްލަދޭށޭ، އަންނަނީ ރަމަޟާން ކަރީމް. ބަރަކާތްތެރި ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ކޮންމެ އަހަރަކުވެސް ބައްދަލު ކުރަނީ ވަރަށް މަތިވެރި ފުރުޞަތުތަކާއެކު. އިންސާނުންގެ ހެޔޮ ޢަމަލުތަކުގެ ފަތް ބުރަކޮށްދެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ވަރަށް މަތިވެރި ފުރުޞަތުތަކާ، ވަރަށް މަތިވެރި މަޤާމުތަކަށް އިންސާނާ ވާޞިލުކޮށްދޭނެ ވަސީލަތްތަކާގެން ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ބައްދަލު ކުރަނީ. ހުރިހާ ހެޔޮކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާޔަށް ތަރުތީބު ކުރައްވާފަވަނީ، އެ އިންސާނާގެ ފާފަތައް ފުއްސަވާ ދެއްވާ، އެ އިންސާނާގެ ހެޔޮ ޢަމަލުތަކުގެ ފަތް ބުރަކޮށްދެއްވުމަށްޓަކާ. ފާއިތުވެ ގޮއްސާވާ ރަމަޟާން މަސްތަކުން އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލު ކޮށްގެން ކުރިޔަށް އަޅުގަނޑުމެންނާ މި ކުރިމަތިލާ މި ރަމަޟާން މަހުގެ ވަގުތުތައް ހެޔޮގޮތުގަ ބޭނުންކުރުމަށް މިއަދު އަޅުގަނޑުމެން ޢަޒުމު ކަނޑައަޅަން ޖެހޭ. ރަމަޟާން މަހުގެ ދަރުމަޔާ ސަވާބުން އިންސާނުން މަޙްރޫމް ކުރާ އެންމެހާ ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުވެ ރައްކާތެރިވާން ޖެހޭ. އެ ކަންކަން އަޅުގަނޑުމެންނަށް އެނގިފަ ވަނީ ފާއިތުވި ރަމަޟާން މަސްތަކުގަ އަޅުގަނޑުމެންގެ ތަޖުރިބާއިން. މިގޮތުން އެންމެ ބޮޑަށް ރަމަޟާން މަހުގެ ދަރުމަޔާ ސަވާބުން އިންސާނާ މަޙްރޫމް ކުރާ އެއްކަމަކީ، އަބަދުވެސް މުސްތަޤްބަލުގަ ކަންކަން ރަނގަޅު ކުރުމުގެ ވިސްނުން، އެ ކަމުގެ ފުރުޞަތު ލިބިފަ އޮތް ދުވަހުގަ އެކަން ނުކޮށްފަ. މިސާލަކަށް އަޅުގަނޑުމެން ތެރެއިން މީހަކު ރަމަޟާން މަހާ ފުރަތަމަ ބައްދަލު ކުރާއިރު އޭނާގެ ހިތުގަ އެބައޮތް މި އަހަރު ރަމަޟާން މަހުގަ ޤުރުއާން ޚަތިމް ދެފަހަރަށް ތިން ފަހަރަށް ހުއްޓާނަމަ. އެއަށް އޭނާ ހިސާބު ހަދާ، ކޮންމެ ދުވަހަކުވެސް ކިޔަވަން ޖެހޭ ވަކި މިންވަރެއް އޭނާ އެބަ ބަލާ. ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަހު ކިޔަވަން ޖެހޭ މިންވަރު އޭނާ ކިޔަވާ. ދެވަނަ ދުވަހު ކޮންމެސް ކަމެއްގަ މަޝްޣޫލުވެ އަވަދިނެތި އުޅުމުގެ ސަބަބުން ހިތަށް އަރަނީ މިއަދުގެ ބައި މާދަމާ ވަގުތު ހޯދައިގެން ކިޔަވާލާނީއޭ. އެ މާދަމާ އެކަން ރަނގަޅު ކުރުމަށް، މާދަމާ އެބައި ފޫބެއްދުމަށް ހުއްޓާ އަނެއް ދުވަސް އައިސް އޭނާ ބައްދަލު ކުރާއިރުގަ މިއަދު ކިޔަވަން އެބައި މިއަދުގެ ބަޔާ ކުރީ ދުވަހު ނުކިޔެވޭ ބަޔާސް. ދެން އެ ހިސާބުން ފެށިގެން އެ ދުވަހުގެ ބައި ކިޔަވާލެވިފަ، އަނެއްބައި ފުރިހަމަ ނުވެފަ. އެގޮތަށް އެބައި އިތުރުވަމުން ދާން ފެށީމަ ދެން މި ހިތަށް އަރަނީ، ދެން ހަފްތާ ބަންދުގަ ހުކުރު ދުވަހުގަ ތަންކޮޅެއް ގިނަ ވަގުތު އިނދެގެން ހަފްތާގެ ބައި އެއްކޮށް ކިޔަވާލާނީ. އެއް ހަފްތާ ދިޔައީ، އެ ހަފްތާގަ ކިޔެވުމަށް އޭނާ ކަނޑައެޅިފަ މިންވަރު ނުކިޔެވޭ. ދެން ހިތަށް އަރަނީ، ދެން އޮތް ހަފްތާގަ އެބައިތައް ބަހާލައިގެން ކިޔަވާނީއޭ. އެގޮތަށް ކޮންމެ ދުވަހަކު ބައެއް ދޫކުރަމުން ދޫކުރަމުން ގޮސް، ޤުރުއާން ޚަތިމު ތިން ޚަތިމަށް އޭނާގެ ނިޔަތް ދެ ޚަތިމަށް ވަކި ހިސާބަކުން ބަދަލުވެ، ރަމަޟާން މަހުގެ ފަހު 15އަށް އައިއިރުގަ ދެފަހަރަށް ޤުރުއާން ހުއްޓުމަށް އޭނާގެ ހިތުގައި ޢަޒުމް އެއް ޚަތިމަށް ބަދަލުވެ، މިހެން މިހެން ގޮސް ރަމަޟާން މަސް ނިމި ފަހު 10އަށް އެޅޭއިރުގަ އޭނާ ޖެހި ހިސާބަކާ އޭނާގެ ޢަމަލަކާ ދިމަލެއް ނުވޭ. ޝައިޠާނާ އޭރުވެސް އޭނަ ކިޔާދެނީ، ޝައިޠާނާ އޭނައަށް އަބަދުވެސް ވިސްނާދެނީ، މާދަމާ ކަންކަން ރަނގަޅު ކުރުމުގެ ވާހަކަ، މާދަމާ ފިސާރި ގިނައިރު ކިޔަވާނެ ކަމުގެ ވާހަކަ. މިގޮތަށް ގޮސް ރަމަޟާން މަހުގެ ފަހު 10އާ ހަމައަށް އައިމަ ދެން ހިތަށް އަރަނީ، ރަމަޟާން މަހުގެ ފުރަތަމަ ދެ 10 މިގޮތަށް އަދި ދިޔަސް ފަހު 10ގަ އަބަދު ޤުރުއާން ކިޔަވާ، ވަރަށް ގިނަ ވަގުތު ޤުރުއާން ކިޔަވަން ހޭދަކޮށް، ނަމާދު ކުރުމުގަ އަބަދުވެސް ވަގުތު ހޭދަކުރާނަން. ފަހު 10 ވަނުމާއެކުގަ ދެން ޝައިޠާނާ އޭނަ ވަސްވާސް ދެނީ، މުޅި ފަހު 10ގެ ހުރިހާ ރޭތައް އިޙްޔާ ކުރުމަކަށް ކޮންމެހެން ބޭނުމެއް ނެތޭ. ފަހު 10ގެ އޮނަހިރި ރޭތަކެއް އެ ރޭތަކަކީ. ލައިލަތުލް ޤަދްރި ވިލޭރޭ. އެހެން އޮނަހިރި ރޭ ހޯދުމަށް އޭނާ ޚާއްޞަ ސަމާލުކަމެއް ދީފަ ދެން ހުރި ރޭތައް އޭނާ ދޫކޮށްލާ. ދެން ވަކި ހިސާބަކުން ފެށިގެން ޝައިޠާނާ އޭނާ ވަސްވާސް ދެނީ، އޮނަހިރި ރޭތައް ތެރެއިން އެބަހުއްޓޭ ޚާއްޞަ ރޭރޭ. ވަރަށް ގިނަ ޢިލްމުވެރިން ވިދާޅުވޭ ރަމަޟާން މަހުގެ 27 ވިލޭރޭ ރެއަކީ. 27 ވިލޭރޭ ދެން ރަނގަޅަށް އަޅުކަން ކުރާނީ. އެ ކުރި ރޭތަކުގެ ފަރުވާ ކުޑަ 27 ވިލޭރޭ އައިއިރުގަ 27 ވިލޭރޭ ވެސް އޭނަ ކަމެއް ކުރޭ ގޮތެއް ނުވި. ދެން ހިތަށް އަރަނީ ޢިލްމުވެރިން ވިދާޅުވޭ އެހެން ރޭތައް ވެސް ހަމަ ރަނގަޅުވާނެ. ރަމަޟާން މަހުގެ އެންމެ ފަހު ރެއަކީ ވަރަށް މަތިވެރި ރެއެއްކަމުގަ ޢިލްމުވެރިން ވިދާޅުވެފަ އެބަހުއްޓޭ. ބައެއް ބޭކަލުން އެއީ ލައިލަތުލް ޤަދްރި ވިލޭ ކަމަށް ވެސް ވިދާޅުވޭ. އެހެންވެ ދެން އެރޭ އަޅުކަން ކުރާނެ. އެރޭ އައީ އެރޭ ވެސް ވާކަން އެކަން ވީ ކަމަކަށް ނުވި. މިގޮތަށް ރަމަޟާން މަސް، އެއް އަހަރުގަ ރަމަޟާން މަސް، މިދިޔަ އަހަރު ރަމަޟާން މަސް، އެ ކުރީ އަހަރު ރަމަޟާން މަސް، 15 އަހަރު، 16 އަހަރު، 30 އަހަރު ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށް ޝައިޠާނާ މި ކެހިވެރިކަމުގެ މަޅީގަ އަޅުގަނޑުމެން ޖައްސާގެން، އަޅުގަނޑުމެން އެތައް ބައިވަރު ދަރުމަޔާ ސަވާބަކުން މަޙްރޫމު ކޮށްފަ މިވަނީ. ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި އަހަރުގެ ރަމަޟާން މަސް އަޅުގަނޑުމެން ނަފްސާ އެކުގަ ތެދުވެރިކަމާއެކު، އިޚްލާޞްތެރިކަމާއެކު، މިފަދަ ޝައިޠާނާ ކެހިވެރި މަޅިތަކުން ސަލާމަތްވެގެން ތިބެގެން، އެ ރަމަޟާން މަހުގެ ދުވަސްތަކާ ރޭތައް ހެޔޮގޮތުގަ ހޭދަކުރުމުގެ ޢަޒުމުގަ އަޅުގަނޑުމެން ރަމަޟާން މަހާ ކުރިމަތިލާން އެބަ ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެކަމުގެ ހެޔޮ ފުރުޞަތު ފަހިކޮށްދެއްވާށި. އަދި ރަމަޟާން މަހުގެ ހެޔޮ ދަރުމަޔާ ސަވާބު މިންވަރުކޮށްދެއްވާށި.